2020년 차량 2호들이 전국의 자동차 정비소에서 요즘 차들이 일어나는 문제들이 뭐냐면 이 에버페레이터 증발기들이 터져서 누설돼서 누기가 돼서 이 부분이 많이 누설이 돼요. 얘를 벗겨보면 여기가 이렇게 터진 애들이 많이 들어와요. 근데 여러분들은 얘를 볼 수가 없어요. 얘가 어디 들어가 있냐면 실내에 있어요. 실내 대시보드, 크래시패드, 시트 다 띄고 크래시패드 다 탈거하고 핸들 빼야 되고 여기를 완전히 뿡 다 띄어야 돼요. 그럼 여러분들이 보시기에도 일이 많겠어요, 없겠어요? 많아요. 돈도 돈 100만 원 막 넘어가는 차들도 있고. 2020년 이후니까 제네시스 G80, 뭐 BMW, 아우디, 뭐 벤츠, 뭐 어떤 차고 다 일어나요. 지금 그런 문제들이.